আমি মাততাম পারিয়ার না, তাইরে লইয়া যাইতে আইল ডাক্তারর কাছে, রাস্তাত তাই মারা গেছে কইয়া ফোন কাটিল, ফোন নাই। মেয়ার আইছে, মানে ইটা আপনারা এই এলাকা থাকি তাইন বিয়া অইয়া গেছইন 60 বছর। ই মেয়ার কিতা আর কুনু ইলা বিচার আদালত আইছে নি আপনারার গেছে? ও ভাইয়া, বুলে কিতা অইছে, ও বেটাও আছলা দড়ি তুলাত। ও দৌড়িয়া আইছে, আইয়া কইছে যে আফার শরীর খারাপ, তুমি টেকা দেও। ও আমি টেকা দেওয়াত লাগছি, আমার বউয়ে কইছে, "তুমি টেকা দেওয়া লাগতো না, আমার টাইন আছে," কইয়া ফাগলো দাম বুটলা কান্দো উড়ি উড়ি গেছে। গেছে যদি তারা কইছে যে উসমান মেডিকেল তারা লইয়ার। উসমান মেডিকেল আমার ফুয়া গেছে, গিয়া ফোন করছে আমার গেছে, এইবার বুঝাইয়া। বুলে, "ও আব্বা, আমি তো তুকাইয়া পাইয়ার না।" বুলে, "তুকাইয়া পাস না যদি, তে তুই তোর দুলাভাইর নম্বরে তুই কল দে, হউ ফোনো।" দিছে তে বেটা ধরে না। না ধরায় কইছি যে শিফার জালর নম্বরে তুই দে। ও দিছে শিফার জালর নম্বরে, শিফার জালে ধরিয়া কইছে যে আমি মাততাম পারিয়ার না, তাইরে লইয়া যাইতে আইল ডাক্তারর কাছে, রাস্তাত তাই মারা গেছে কইয়া ফোন কাটিল, ফোন নাই। ফোন দিতে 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 আর একটা মানষে ধরে না। না ধরা বাদে আমি আমার রুকসানারে কইছি বুলে, "ও রুকসানা, তুই আমার হুরু দামদর নম্বরটা লাগাইয়া দে।" দিছে তাই লাগাইয়া দিয়ালে বেটা ধরছে, আমি কইছি বুলে, "ও আব্বা, আমরা মোবাইল দি ফোনটা দিলে বেটা ধরে না, তুমার মোবাইল দিয়া দিয়া চাই, আমার মাইলা দামদে ধরইন না।" ও বেটা দিছইন, দেওয়া বাদে ধরছে, ধরিয়া কইছে, "শিফা মারা গেছে," কইয়া ও মোবাইল বন্ধ করি দিছে। আমি মইতর চাচা হুরু ভাই। একটু জোরে কইও। আমি গেছিলাম স্পটো, গেলার পরে আমরা তো দেখছি ওলা লাশ দেখার পরে মুরব্বি মুরব্বি কেউ আছলা না, মুরব্বি আছলা, তারা আত্মীয় স্বজন কেউ আছলো না, একদম মহিলা মানুষ আছলা। দেখি আইছি গিয়া আমরা। আর দামদরেও দেখছি, দামান প্রথমে আছলা না, আর আমরা এই থানার ওসি সাব যাওয়ার পরে, দারোগা সাব যাওয়ার পরে আইছইন, দামান আইছইন, আওয়ার পরে তানরে মাতানি অইছে, জিজ্ঞাসাবাদ করা অইছে, করার পরে তাইন স্বীকারোক্তি দিছইন যে তাইন নির্যাতন করছইন। নির্যাতন করছইন, স্বীকারোক্তি দিছইন, তাইন যে মৃত্যুটার ব্যাপারে একটু সরাসরি কইলা যে স্বাভাবিক মৃত্যু না নির্যাতনের কারণে হইতে পারে? না, এটা স্বাভাবিক মৃত্যু হইতে পারে না, এটা মার্ডার করা হইছে। মার্ডার করা হইছে। মার্ডার করা হইছে। আচ্ছা, 3.5 বছর বিয়া রইছে, এর আগে ইলা নির্যাতন বা ইলা কোনটা আছিল না, বা পারিবারিক কলহ আছিল না, সবটা ঠিকঠাক আছে? শুনছি যে কিছু নির্যাতন হইছে, উনার খালা আছলা আর উনার মা, দামান্দর খালা আর মা, উনার নির্যাতন করছইন। আর মেয়ার আইছে, মানে ইটা আপনারা এই এলাকা থাকি তাইন বিয়া অইয়া গেছইন 60 বছর। ই মেয়ার কিতা আর কুনু ইলা বিচার আদালত আইছে নি আপনারার গেছে? মডেল থানার যে দায়িত্বরত officer in charge Mir মোহাম্মদ আব্দুল নাসের ভাই, ওনাকে বিষয়টি অবহিত করা হয়েছে। তিনি বিষয়টি অবহিত হয়েছেন। সকালে গোলাপগঞ্জ মডেল থানার একদল পুলিশ গৃহবধূর বাড়িতে এসে বাড়িটি পরিদর্শন করে গিয়েছেন এবং লাশ আসার পর তারা আবারও এখানে আসার কথা রয়েছে গৃহবধূর বাড়িতে ভিজিট করার জন্য। যাই হোক, এই ঘটনায় গৃহবধূর শ্বশুর বাড়ির যে থানা রয়েছে, সেখানে কিন্তু একটি হত্যা মামলা দায়ের করা হয়েছে। সেই মামলার পরিপ্রেক্ষিতে কিন্তু স্বামী এবং ওনার সাথে আরও একজনকে সেখানকার থানা পুলিশ আটক করেছে এবং তারা এখনও থানা হেফাজতে রয়েছে। তো এই বিষয়টি এখন গোলাপগঞ্জ মডেল থানাকে অবহিত করা হয়েছে। পাশাপাশি লাশ এখন গৃহবধূর বাড়িতে নিয়ে আসা হয়েছে। এখান থেকে লাশ দাফন কাফন শেষে কিন্তু তারা সম্ভবত সেইখানে ওসমানীনগর থানায় তারা আবারও যাবেন এবং সেখান থেকে তারা প্রয়োজনীয় যে আইনানুগ যে ব্যবস্থা নেওয়ার দরকার, সেই আইনানুগ ব্যবস্থার জন্য তারা দাবি জানাবেন। যাই হোক, যেহেতু মহিলার লাশ, সেহেতু আমরা লাশ দিয়ে আমরা দেখাতে পারবো না, আমাদের ফেসবুকেরও কিছু ভেরিয়েশন রয়েছে। আর এখানে আমরা কিছু আত্মীয় স্বজন, তাদের পরিবারের সদস্য যারা রয়েছে, তাদের সাথে এখানে আলাপ করে জানতে পারলাম যে গৃহবধূর শরীরে একাধিক আঘাতের চিহ্ন রয়েছে, গলায় দাগ রয়েছে, পিঠির দিকে ক্ষতের চিহ্ন রয়েছে, শরীরে বিভিন্ন অংশে কিন্তু তার আঘাতের চিহ্ন রয়েছে, সেই আঘাতের চিহ্নটি দৃশ্যমান।